హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు ఒక మంచి వీడియో చూపించబోతున్నాను. వర్షాకాలం వచ్చేసింది. ఇంట్లో పిల్లలు పెద్దలు జలుబు దగ్గు తుమ్ములతో ఇబ్బంది పడుతుంటారు. వాళ్ళు తొందరగా రికవరీ అవ్వడానికి గరం గరం ఘాటైన సూప్ చూపించబోతున్నాను. ఈ సూప్లో ఉండే జింజర్ గార్లిక్ సోయాస్ హెల్త్కి చాలా మంచిది. మన ఇమ్యూనిటీ పవర్ పెంచడానికి బాగా సహాయపడుతుంది. అదెలా చేయాలో ఇప్పుడు చూసేద్దాం. ముందుగా 6 వెల్లిపాయలు, చిన్న అల్లం ముక్క పొట్టు తీసేసి రెడీగా పెట్టుకున్నాను. అలాగే 10 మిరియాలు ఇలా రోట్లోకి వేశాను. ఇందాక రెడీ చేసి పెట్టుకున్న వెల్లిపాయలు, అల్లం ముక్క కూడా ఈ రోట్లోకి వేసేసుకొని వీటిని కొంచెం మెతకగా దంచుకోవాలి. మీ దగ్గర కనుక రోల్ లేనట్టయితే మిక్సర్ జార్లో కూడా మెతకగా గ్రైండ్ చేసుకోవచ్చు. ఈ వెల్లిపాయలు, అల్లము, మిరియాలు సూప్లో చాలా ఘాటుగా మంచి ఫ్లేవర్ ఇస్తుంది. చాలా బాగుంటుంది. ఇలా మెతకగా రెడీ చేసేసి పెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్లోకి 10-12 మిల్ మేకర్స్ వేసుకొని ఇందులో కొన్ని చన్నీళ్ళు పోసి 2-3 మినిట్స్ పాటు నాననివ్వాలి. ఎక్కువసేపు అవసరం లేదు, నానిపోతాయి 2-3 మినిట్స్లో. ఇలా నానిన తర్వాత వీటిని చేతిలోకి తీసుకొని ఇలా గట్టిగా పిండేస్తే అందులో ఉన్న వాటర్ అంతా వెళ్ళిపోయి డ్రై అయిపోతాయి. చూసారు కదా, ఇలా అవుతాయి. ఇప్పుడు వీటిని చిన్నగా చించుకుంటూ ఒక బౌల్లోకి వేసుకోవాలి. ఈ సోయాస్లో చాలా ప్రోటీన్ ఉంటుంది, చాలా మంచిది హెల్త్కి. సూప్లో మిల్ మేకర్స్ ఇలా చిన్న పీసెస్ ఇలా తగులుతూ ఉంటే చాలా టేస్టీగా అనిపిస్తుంది. ఇలా చిన్నగా చించుకొని రెడీగా పెట్టుకోవాలి. ఇలా రెడీ చేసేసుకోవాలి. ఇప్పుడు స్టవ్ పైన ఒక ప్యాన్ పెట్టి అందులో 1/2 టేబుల్ స్పూన్ ఆయిల్ వేసాను. స్టవ్ లో ఫ్లేమ్లో ఉంచాలి. ఇందాక రెడీ చేసిన వెల్లిపాయ, అల్లం, మిరియాల పేస్ట్ని ఇందులో వేసి కొద్దిసేపు ఫ్రై చేయాలి. ఒక 3-4 మినిట్స్ పాటు ఫ్రై చేయాలి. ఇలా కలుపుతూనే ఉండాలి, లేదంటే గిన్నెకి అంటుకుపోతుంది, మాడిపోతుంది. ఇలా కొద్దిసేపు ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న తర్వాత ఇందాక రెడీ చేసి పెట్టుకున్న మిల్ మేకర్స్ ఉన్నాయి కదా, వాటిని కూడా యాడ్ చేసుకొని వీటిని కూడా ఒక 2-3 మినిట్స్ పాటు ఫ్రై చేయాలి. ఇలా మిల్ మేకర్స్ కూడా ఫ్రై అయిపోయాయి కదా. ఇప్పుడు 1.5 గ్లాస్ వాటర్ యాడ్ చేస్తున్నాను. మనం ఇంట్లో మంచినీళ్ళు తాగే గ్లాస్ ఉంటాయి కదా, ఆ గ్లాస్తో 1.5 గ్లాస్ వాటర్ యాడ్ చేశాను. ఒకసారి ఇలా అంతా కలుపుకోవాలి. వాటర్లో అంతా కలిసిపోయేలాగా ఒకసారి బాగా మిక్స్ చేసుకున్న తర్వాత తగినంత ఉప్పు వేసి మరొకసారి కలిపి ఈ వాటర్ని ఒక 5 మినిట్స్ పాటు మరగనివ్వాలి. ఇప్పుడు ఒక బౌల్లోకి 1/2 టేబుల్ స్పూన్ కార్న్ ఫ్లోర్ తీసుకొని అందులో కొద్దిగా వాటర్ యాడ్ చేసి పిండి ముద్దలు లేకుండా మంచిగా కలిపి రెడీగా పెట్టేసుకోవాలి. డైరెక్ట్గా వాటర్లో పిండి వేసేయకూడదు, ముద్దలుగా అవుతుంది. ఇలా ఒక బౌల్లోకి వాటర్లో వేసుకొని కలుపుకొని రెడీ చేసి పెట్టుకోవాలి. ఇప్పుడు ఈ సూప్ మరుగుతుంది కదా, దీన్ని ఒక 5 మినిట్స్ పాటు అలాగే మరగనివ్వాలి. ఇందాక రెడీ చేసుకున్న కార్న్ ఫ్లోర్ ఇందులో వేసుకొని కొద్దిగా వేసుకుంటూ ఒక స్పూన్తో కలుపుకుంటూ ఉండాలి. ఇప్పుడు దీని టెక్స్చర్ థిక్నెస్కి వస్తుంది. మరొక 3 మినిట్స్ పాటు మరిగిన తర్వాత ఇలా కొద్దిగా కొత్తిమీర యాడ్ చేసుకోవాలి. కొత్తిమీర కూడా యాడ్ చేసిన తర్వాత మరొక 2 మినిట్స్ ఉంచి స్టవ్ ఆఫ్ చేసేసుకోవాలి. సూప్ రెడీ అయిపోయింది. ఇప్పుడు ఈ సూప్ని ఒక బౌల్లోకి యాడ్ చేస్తున్నాను. చూసారు కదా, గరంగా ఉండే ఘాటైన సూప్ చాలా ఈజీగా రెడీ అయిపోయింది.
ఇమ్యూనిటీ పవర్ పెంచుకునే ఈ సూప్ చాలా ఈజీగా చేసేసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది. ఇందులో ఉన్న జింజర్, గార్లిక్, సోయాస్, కొత్తిమీర అన్నీ కూడా హెల్త్కి చాలా మంచివి. మన ఇమ్యూనిటీ పవర్ చాలా బాగా పెంచుతాయి. ఇది పిల్లలకైనా పెద్దలకైనా చాలా బాగా పనిచేస్తుంది. ఎవరైనా కూడా తీసుకోవచ్చు. ఇంత హెల్దీ అయిన సూప్ చాలా ఈజీగా చేసేసుకోవచ్చు. వర్షాకాలం తాగడానికి చాలా బాగుంటుంది. చాలా హెల్దీ కూడా. మీకు కనుక నచ్చినట్టయితే మీరు ట్రై చేయండి. ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో తెలపండి. మీరు కనుక ఫస్ట్ టైం మా ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. మా కొత్త వీడియోస్ మీకు అందుతాయి.